고단허다 고단허다 새집사리가 고단허다 살에 질고 장차한 밭에 맥가같이도 지신 밭을 불가같이도 나는 밑에 나잘바네 담애라하네 얼라 서산에 해는 지고 더둥커덩 예를 서고 15살 안에 병원 놀이는 아인저부더라구요 예를 서는거죠 그 별것이네 아인저부러 치지마서는 불가능 못했 또 윽케 직구가 어머든지 무섭든지 요만기서 못불러봤죠 가면은 바래기 왠소 시집하는 사흘 만에 창깨단 말 들깨단 말 양동 위에 시치라네 양감 위에 다 벗고라네 양동우도 깨였구나 양감에도 깨였구나 시금시금 시아버지 아강아강 비늘아강 느그집이 어석하서 방안등 앞뒤 전답을 호랄 흘린 저 양동우도 물어오고 양감아도 물어오니라 내가 여탈살 안해서 삶도 잘 잡고 잘 잡고 미영도 잘 잡고 그랬거든 약간의 동 그래갖고 어른들고 똑같이 토마스에서 여탈살 안해 아그러면 그때는 시상에 시상도 아닐께 노래가 뭐 딜까니 흥글 흥글탈한거죠 뭉질어 그 소리 좀 귀담아 듣고 알랑잘랑 짜다가 보니 한필도 필월자였구나 편지 왔네 편지 봐 앞문에서 바다 서들고 뒷문에 가 피어보니 한양가 신세 우기 해당구나 안보 편지 많으셨네 한달에 두십억 천 이걸말도 다는 자원적으로 가져야지 그래서 전세계에 석권을 해야지 강국이 경계가 되고 이내 눈에 흘른 눈물 두개 넘이 강이 되네 예매를 하고 만 아이 감사합니다.